흐린 날의 바다는 또 다른 얼굴을 보여줍니다. 목이 좋은 자리를 잡고 오늘 또 새로운 바다를 만납니다. 이런 날에 또 우치가 있지. 우치 보면 맨날 뭐 밝은 날도 있나, 또 이 흐린 날도 있고, 또 이 나름대로 또 좋지 뭐. 바다에 오른 이들에게만 허락된 풍경. 해가 바다 너머로 모습을 감추면 이영일 선장의 기다림은 끝납니다. 이내 분주해집니다. 그물 내릴 자리 선정이 가장 중요한 선택. 배를 달리며 빠르게 그물을 내려줍니다. 그 후 일대를 돌면서 고기 몰이를 하는 방식으로 감성돔을 잡아 올립니다. 배를 몰고 그물 내리고 올리기까지 혼자 모든 것을 하다 보니 손이 빨라질 수밖에 없습니다. 마무리 올라오네. 시작 좋지. 시작 좋지. 이보다 더 큰 것도 올라오고 작은 것도 올라오네. 말 끝나기 무섭게 또 한 마리가 모습을 드러냈습니다. 남해 바닷길에서 만난 활기찬 기운. 더운 여름에도 어부가 바다에 오르기를 멈추지 않는 이유일 테죠. 아우, 그래. 한 50 되겠다. 사장이 엄청 큰 거 잡으셨네요. 이런 거 잘 안 걸려. 한 100g 한 마리 올라올까 말까 그래. 진짜 귀한 고기는 오늘. 고성에서도 큰 감성돔은 귀한 고기입니다. 우리 저 옛날집안에는 제사상 이게 많이 올라가요. 귀한 고기를 생각을 해요. 옛날부터 귀한 고기라 이게 고기가. 낚시꾼들이 선망이 된 사이 감성돔이. 하룻밤에 그물을 내리고 올리기를 여러 번. 그런데 이영일 선장의 고기몰이 방식은 좀 독특합니다. 예로부터 전해져 오던 전통 어업법 일명 돌치기. 바닷속 숨은 감성돔을 깨우는 과정입니다. 선장님, 그 치시는 게 뭐예요? 돌입니다, 돌. 돌멩이. 돌멩이로 왜 바다로 쳐요? 고기가 돌멩이 갖고 도망가라고 치는데 감성돔 이제 안 하면 안 잡히. 처음 바다 일을 배울 때 선배 어부들 어깨 너머로 따라하기를 몇 년. 오랜 시간과 수고가 헛되지 않은 이영일 선장의 기운찬 여름이 바다에 흐릅니다. 밤이 깊어 자정을 훌쩍 넘긴 시간. 그럼 끝까지 한잔 합시다. 예. 누구세요? 동생. 아유, 작업도 안 되고 해서 커피 한잔 못 자고 내가. 바다 위에서 열리는 작은 반상회. 형님, 좀 잡아서 두 마리. 야, 오늘 고기 안 되네. 하지 뭐. 아유, 목대라 물도 쐬고. 가장 먼저 하는 일은 조업 상황 파악. 각자 희비가 엇갈립니다. 자로도 물 바꿔면 되지. 그래도 바꿔면 되겠다. 커피 한 잔. 커피 한 끼라. 커피는 늘 막내 재훈 씨 담당입니다. 희한하게 내 커피가 맛있는가 아마. 내가 보고 자꾸 커피 타나 보고. 이 지겨워 죽고 싶습니다 이래가. 한 동네에서 함께 바다를 누비는 사람들. 바다 일에 지칠 때쯤 이렇게 모여 멋진 선상 카페를 엽니다. 혼자 있으면 배를 안 대면 계속 일을 해야 됩니다. 아무시 모임 뭐 이제 모임은 이제 일을 안 하니까 같이 앉아가고 커피도 먹고 내가 너무 안 먹고 그럼 이따가 또 쉬었다 너무 쉬었다 밥도 먹고 늦게까지 하잖아 모이다가
오늘 간식은 가장 큰 형님인 점환 씨가 준비했습니다. 20년 넘게 이어온 끈끈한 사이입니다. 서로 기운을 주는 이들이 있어 밤바다가 두렵지 않겠죠. 아 형님 수고하셨어. 동생 고생했어. 나 많이 잡아라. 예, 형님 너 많이 잡으셔. 많이 잡으셔 삼촌. 예. 형님도 많이 잡으셔. 다시 각자 자리로 돌아가고 뱃일은 날이 밝기 전까지 이어집니다. 육지로 돌아왔다고 해서 일이 끝난 건 아닙니다. 고기를 싱싱하게 판매하려면 서둘러야 합니다. 하루를 거꾸로 살아도 노력의 대가를 믿는 사람들. 술걸 고기 잡으면 그만 좋은 게 없지. 고기 잡아 팔았는데 술걸 고기 많이 잡으면 잘수록 기분 좋지. 든든하고. 여름바다에서 기운 넘치는 사람을 만났습니다. 더운 여름 고성의 별미는 바닷것들로 만든 요리입니다. 아내 윤옥이 씨가 고생한 남편을 위해 감성돔 찜을 차릴 생각입니다. 고성의 또 다른 별미 장어탕이 맛있는 소리를 내며 끓고 있습니다. 더운 여름 사라진 입맛 불러오는 푸짐한 먹을거리들이 한상 차려졌습니다. 손이 입이 바빠지는 순간이죠. 우리 신랑이 이제 여름에 힘이 없고 할 때 보양식으로 이렇게 많이 해줍니다. 기분이 나야? 기분이 펄펄 나지요. 기분이 진짜 싹풀이 괜찮다. 아유 고맙소. 예, 마누라. 뜨겁지만 기운찬 여름이 또 하루 흐릅니다.